అంటే గుడ్ ఎక్స్పీరియన్స్ అయితే డేజావు, బ్యాడ్ అయితే డేజా పూ. మనోడికే అవుతాయి ఇట్లాంటి అన్ని ఐటమ్ పనులు అన్నీ కదా. అదేలా నా పిలిచి మరీ ఇజ్జత్ తీయండి. నేనే మరి అన్నా నా విశ్వాసం. నేను ఎంత చాలా క్రియేటివ్ క్వశ్చన్స్ అడుగుతుంటాను. RRRలో ఒక ట్రామ్ ఉండింది. అవును, అదేమనుకున్నారు, అంబాసిడర్ కార్. అది అంబాసిడర్ కారు లోపల స్టీరింగ్ వీల్ పెట్టి చుట్టూ కట్టేసిన డబ్బా ఆయన. నేనైతే చూసిన ఒకటే మేనిఫెస్టో, జాన్వి ఆ అమ్మాయి అనుకుంది చెయ్యాలని. ఆ అమ్మాయి ఎలా వచ్చిందో మాకు కూడా తెలియదు. నాకైతే నాకు బేసిక్గా ట్రైలర్ విన్నప్పుడు, ఆ లాస్ట్ ఎస్పెషల్లీ ఆ షార్క్ వచ్చినప్పుడు, ఆ వెనకాల అంతా నాకేంటో అరే ఒక పెద్ద వాల్ట్ డిస్నీ మూవీలో సింఫనీ పడుతుంది చూడు, లైక్ హాన్ జిమ్మర్, ఆ ఫీలింగ్ వచ్చేసింది నాకైతే. సార్ మిమ్మల్ని అందరికంటే ఎక్కువ ఇబ్బంది పెట్టిన సీక్వెన్స్ ఏది సార్? నాకు తెలిసి ప్రతి సినిమాలో ఒక సీన్ రిటేట్ చేస్తుంది సార్. ఒక సీనో ఒక సీక్వెన్స్ ఏదో ఒకటి బాగా ఎక్కువ వర్క్ లాగుతూ ఉంటే మళ్ళీ ఒక సినిమాకి స్టార్టింగ్ మొదలవుతుంది, ఇంకా ఎండ్ వరకు నాగవుతా ఉంటుంది. సీన్ ఉంటుంది ప్రతి సినిమాకు ఉంటుంది. మాకట్లా మా ఆయుధ పూజ ఒక సీన్ ఉంటుంది, మాకు ఆయుధ పూజ సాంగ్ ఉంది. అట్లా సెటప్, అది సెటప్ ఇన్ ద ఫిల్మ్. చాలా కీ ఎపిసోడ్ అది. దాన్ని ఫస్ట్ షెడ్యూల్లో ప్లాన్ చేస్తే దాంతో గుమ్మడికాయ కొట్టాం. అబ్బా లాస్ట్ షాట్ దాంతో ఫిలిం సిటీలో వేసాం సెటప్. అది వర్షాలు పడిపోయాయి, అందులో సీన్ ఉంది, ఫైట్ ఉంది, సాంగ్ ఉంది. అది అక్కడ మొదలైతే ఇప్పుడు ఎండ్ అయింది. పైగా అందరూ కాంబినేషన్లు రకరకాల. అంటే సార్ ఇది లాజిస్టికలీ చెప్తున్నారు, నేను అంటే క్రియేటివ్గా బాగా సరిపోలేదు, మళ్ళీ రాయాలి, మళ్ళీ తీయాలి, మళ్ళీ రాయాలని అలా ఏదైనా ఇరిటేట్ చేసిందా మిమ్మల్ని? ఒక సీన్ ఆర్ ఒక సీక్వెన్స్ ఆర్ ఒక కుడ్ బి ఎనీథింగ్? అంతే ఇబ్బంది పడింది. కానీ షూట్ అప్పుడే కొంచెం టైర్డ్ అయింది. వాటర్ సీక్వెన్సెస్ అప్పుడు నా షాట్ బాగుండాలి, వాళ్ళ కంఫర్ట్ చూడాలి, వాటరు అనీవెన్గా ఉంటాయి, వేవ్స్, అందరు పోస్చర్స్ బాగుండాలి, సేఫ్టీ, షాట్ పర్ఫెక్ట్గా రావాలి. పదే తీలేం కదా అది. బోట్లు ఉంటాయి కదా. కాదా సాబు గారు చూడండి, ద గ్రేటెస్ట్ అసలు వై డిడ్ యూ విన్ సో మెనీ నేషనల్ అవార్డ్స్? ఎందుకంటే ఆయన బోట్లు ఏదైతే తయారు చేసిండో దేవరకి, అంటే మేము స్టూడియోలో ఒక 200 feet by 150 feet వాటర్ ట్యాంక్ వేసినాం. ఇట్స్ అబౌట్ 5.5 feet డెప్త్ పెట్టి బోట్లు ట్రావెల్ అవ్వడానికి, మేజర్ యాక్షన్స్ తీయడానికి అంతా. ఆయన ద బోట్స్ హీ మేడ్ నిజంగా సముద్రం తీసుకొని వెళ్ళిపోవచ్చు. ఓకే, సో దే ఒరిజినల్ ఫంక్షనల్ ప్యూర్ ఫంక్షనల్ బోట్స్. సో ఆయన చేసిన బోట్స్తో వీళ్ళని ఎక్కించాం. ఓకే, ఇప్పుడు ఒక 4 బోట్లు కావాలి. సో వీళ్ళందరూ వెళ్ళడానికి మనం ఏమనుకుంటాం, బోట్లు అంటే ఇప్పుడు తెప్పిస్తారు, ఎక్కిస్తాం అనుకుంటాం కదా. సార్ తెప్పిస్తారు, లేవు మనం చేసేయటం అన్నాడు. సార్ బోట్ చేయటం ఏంటి సార్ అసలు? అది వేరే మెకానిజం కదా అంటే, అవును మెకానిజమే, బట్ ఫిజిక్స్ తెలుసు నాకు, సేమ్ మెకానిజం చేస్తాం అని చెప్పి బోట్లు తయారు చేశారు. వాటర్లో పోవాలా, కానీ వాటర్ లోపలికి రావద్దు, అదే మెకానిజం. ఇప్పుడు మనకు కార్ కావాలంటే కార్ తయారు చేయరు కదా, కార్ తీసుకొస్తాను షూటింగ్కి, బట్ కార్ తయారు చేసేస్తారు. ఆ షాక్ కదా అది, విచ్ ఇస్ వెరీ ఫ్రెండ్లీ టు షూట్, ఫ్రెండ్లీ టు యాక్ట్ ఫర్ యాక్టర్స్. RRRలో ఒక ట్రామ్ ఉండింది. అవును, అదేమనుకున్నారు, అంబాసిడర్ కార్. అది అంబాసిడర్ కారు లోపల స్టీరింగ్ వీల్ పెట్టి చుట్టూ కట్టేసిన డబ్బా ఆయన. సో ఆ ట్రామ్ ముందుకెళ్ళకపోతుంటే మధ్యలో ఒక స్టీరింగ్ తిప్పుతున్నాడు. దట్స్ అన్ అంబాసిడర్ కార్. కాన్ఫిడెంట్గా ఉంటారు ఆయన. ఓయా, సార్ ఒక కారు కావాలంటే జనరల్గా ఒక కారు తీసుకొస్తాం ఎవరైనా వాళ్ళని అడిగి. బోట్ ఇమాజిన్ ఆన్సర్, సార్ బోట్లో చేసేద్దామంటే వీళ్ళని ఎక్కించడానికి చేసాం. ఓకే, సరే మన సముద్రం మన కంట్రోల్ అంటే, సపోజ్ ఈ ఫ్లోర్ అంతా సముద్రం మనం క్రియేట్ చేసుకున్నాం, వెళ్తున్నారు. షూటింగ్కి వెళ్ళాం గోవా వెళ్తే అక్కడ రంగుల బోట్లు, నా కలర్ బోట్లు కాదు అవి, నా ఓల్డ్ కొంచెం ఎర్తీ టోన్స్, బ్రౌన్ కలర్ బోట్స్, అలాంటి బోట్లు కావాలి మనకి. అక్కడ అన్ని రంగులు, కొత్త పైగా మోడర్న్ బోట్స్, ఫైబర్తో చేసిన బోట్స్, వుడెన్ బోట్స్ కాదు అవి. ఏంటంటే లేదు నేను మన బోట్ తీసుకొచ్చాం అన్నారు. సరే ఇది నిజమైన సముద్రం అండి, మనదేంటంటే దానికి బోట్ లాక్కొచ్చి మోటార్ ఒకటి పెట్టి బిగించేసి పద వెళ్ళామంటున్నారు. వెళ్ళాము యాక్టర్లు తీసుకొని మరి ఈత వచ్చా సార్? ఇంకొంచెం ధైర్యం ఉంటుంది. వెంట మిడిల్ ఆఫ్ ది సీ ఈ బోట్తో అసలు ప్రాబబ్లీ హాస్ అండ్ వన్ ఆఫ్ ద బిగ్గెస్ట్ అసెట్స్ ఫర్ దేవరా. 3 సినిమా వచ్చినప్పుడు బ్యాక్గ్రౌండ్ స్కోర్ పెట్టుకొని ఫుల్ ఇంటుండే ఆ టైంలో. అండ్ ఐ వాజ్ వెయిటింగ్
మీరు అనిరుద్ నేను పూజ అయినప్పుడు కూడా ఫుల్ హ్యాపీ అయిన ఉండే అరవింద్ సమేతకి. ఓకే ఫైనల్లీ మా విజువల్ మా స్పీకర్ రెండు కలిసినాయి అనుకుంటుండే. బట్ డెఫినెట్లీ వెన్ అనిరుద్ కేమ్ ఆన్ బోర్డ్ ఫర్ దిస్ ఫిల్మ్ ఐ వాజ్ ద ఫస్ట్ పర్సన్. పిచ్చగా వెయిట్ చేస్తుండే. నేను లిటరల్లీ మీది 5 AM అని ట్రాక్ ఏదన్నా ఉంటే 5:02కి నేను ఆల్రెడీ వింటుంటా. వ్యానిటీలు ఉండు షూటింగ్లో పక్కకి అట్లా నడుచుకుంటూ వెళ్ళిపోయి వింటుండే. సో ఈవెన్ ఇప్పుడు మన ఇంటర్వ్యూ ముందు కూడా ఐ వాజ్ హియరింగ్ రెడ్ సీ అనుకుంటా కూర్చుంటుండే. బ్యూటిఫుల్ బ్యాక్గ్రౌండ్. I mean, he's killed it for this movie. డెఫినెట్లీ థియేటర్లో నిజంగా వన్ మోర్ ఎక్స్ ఫ్యాక్టర్ అనుకుంటున్నాను. అవును. No, 101%. I mean, ఇప్పటిదాకా తను వాట్ ఎవర్ హీస్ డెలివర్డ్ ఫర్ దేవరా హ్యాస్ యాక్చువల్గా ఇన్ అ వే చెప్పాలంటే మా విజువల్కి వాట్ ఎవర్ ఇట్ ఈస్ హిజ్ ఆడిబుల్ విచ్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ కదా. అండ్ హీ ఈస్ ద బిగ్గెస్ట్ అసెట్ ఫర్ దేవరా. అంటే ద కైండ్ ఆఫ్ వర్క్ ద బ్యాక్గ్రౌండ్ స్కోర్ హీస్ డన్ is phenomenal. ఎక్స్ ఫ్యాక్టరీ అనిపిస్తుంది అన్న సౌండ్ భలే అనిపించింది. నాకైతే నాకు బేసిక్గా ట్రైలర్ విన్నప్పుడు ఆ లాస్ట్ ఎస్పెషల్లీ ఆ షార్క్ వచ్చినప్పుడు ఆ వెనకాల అంతా నాకేంటో అరే ఒక పెద్ద వాల్ట్ డిస్నీ మూవీలో సింఫనీ పడుతుంది చూడు లైక్ హాన్ జిమ్మర్ ఆ ఫీలింగ్ వచ్చేసింది నాకైతే. సో హీఈస్ డెఫినెట్లీ వన్ డే ఐ థింక్ హీల్ డెఫినెట్లీ గో అప్ టు దట్ లెవెల్ ఆఫ్ స్కోరింగ్ అన్ ఇంటర్నేషనల్ మూవీ లైక్ రెహమాన్ గారు. డెఫినెట్లీ నేను మొన్న కాంగ్ గాడ్జిలా చూసినప్పుడు కూడా అనిరుద్ అయితే బాగుండు అనుకున్నాను. బికాస్ సంబడి ఎడిటెడ్ ఆ కాంగ్ గాడ్జిలా సీన్ కి మాస్టర్ మ్యూజిక్ పెట్టి తీస్తే అసలు ఇట్ వాజ్ మోర్ యాప్, ఇంకా ఎక్కువ ఇంపాక్ట్ ఉండే దానికి. అయితే డెఫినెట్గా నాకు తెలిసి తను హీ విల్ డూ ఇట్ లైక్ రెహమాన్ గారు చేసినట్టు మాత్రం వెళ్తాడు. హీ విల్ డెఫినెట్లీ గో ఇంటర్నేషనల్ అండ్ ఐమ్ హోపింగ్ ఇట్స్ విత్ దేవరా. మీకు ఎప్పుడైనా ఈ ఫెనమినన్ మీరు అబ్జర్వ్ చేశారా వేర్ ఐదర్ మీరు జీవితంలో మాట్లాడింది మీ సినిమాలో జరుగుతుంది ఆర్ మీరు రాసుకుని తీసిందో ఏదో మీ లైఫ్లో తర్వాత రిపీట్ అవుతుంది? ఎప్పుడైనా జరిగింది అట్లాగా? మీరు అనుకుందో లేకపోతే మీరు బాగా మేనిఫెస్ట్ చేస్తుందో? ఇట్స్ ఎన్ థింగ్ అన్న టుడే మేనిఫెస్ట్ అనేది. నేనైతే చూసిన ఒకటే మేనిఫెస్ట్ జాన్వి. ఆ అమ్మాయి అనుకుంది చెయ్యాలని. ఆ అమ్మాయి ఎలా వచ్చిందో మాకు కూడా తెలియదు. అంటే మేము ఇంకా అప్పటికి రాస్తున్నాము, ఇంకా క్యారెక్టర్ రాస్తున్నాడు అయినా ఇంకా ఎవరిని అనుకోవట్లేదు. ఆ అమ్మాయేమో నేను చెయ్యాలని చెప్పింది. అసలు వి వరంట్ ఈవెన్ ఇన్ ద స్పేస్ ఆఫ్ ఓకే ఈ అమ్మాయి అయితే బాగుంటుంది, ఈ అమ్మాయి అయితే బాగుంటుంది. ఫైనల్గా డి డే వచ్చి ఇప్పుడు సరే మనం ఇప్పుడు హీరోయిన్ ఫైనల్ చేయాలని ఇద్దరు నోట్లకి వెళ్ళి జాన్వి తప్ప వేరే మాట రాలేదు. అంతలా మేనిఫెస్ట్ చేసింది ఆ అమ్మాయి. కానీ నువ్వు ఇందాక చెప్పింది నువ్వే నాకు అర్థం అవట్లేదు. చెప్పింది జరిగింది, జరగబోయేది తెలుసుంది. కాదు మన జీవితంలో ఇప్పుడు ఏదైనా మాట్లాడుకున్నా, ఏదైనా మనం కాన్వర్సేషన్ చేసినా, ఏదైనా అది అవుతుంది. అలాంటిది సినిమాలో జరగడం డేజావులాగా ఉంటుంది అది. అంటే గుడ్ ఎక్స్పీరియన్స్ అయితే డేజావు, బ్యాడ్ అయితే డేజాపు. అండ్ మన సినిమాలో మనం రాసుకున్నది మనం ఆల్రెడీ షూట్ చేసేసి ఏదో తర్వాత ఏదో మన లైఫ్లో జరిగితే ఇదేంట్రా అని ఒక కంపారిజన్ డ్రా చేస్తాం కదా. యాస్టీస్గా అయి ఉండకపోవచ్చు బట్ సిమిలర్గా ఏదైనా. ప్రస్తుతానికైతే అవ్వలేదు. దేవుడి దయ వల్ల. నీకైందా కృష్ణ టిల్లుడు మనోడికి అవుతాయి ఇట్లాంటి అన్ని ఐటమ్ పనులు అన్నీ కదా. అదేలా నా పిలిచి మరీ ఇజ్జత్ తీయండి. నేనే మరి అన్నా నా విశ్వాసం. నేను ఎంత చాలా క్రియేటివ్ క్వశ్చన్స్ అడుగుతుంటాను. వెళ్తే అలా బాడీ దొరకటాలు లేదు సార్, పాతి పెట్టడాలు లేదు సార్, లేదు ముద్దు పెట్టడాల వరకు అయి ఉంటుంది. దేవరా సరే కొంచెం దేవరా చేసిందంతా చేసి మళ్ళీ లాస్ట్కి దేవరా 27 సెప్టెంబర్.